జీడీఆర్ న్యూస్ ఇది సామాన్యుని గళం. చిత్తూరు జిల్లాలోని ప్రముఖ పుణ్యక్షేత్రం కాణిపాకం వరసిద్ధి వినాయక స్వామి వారిని రాష్ట్ర మంత్రి కొల్లు రవీంద్ర దర్శించుకున్నారు. ఇవాళ ఉదయం పంచామృత అభిషేకంలో ఆయన కుటుంబ సభ్యులతో కలిసి స్వామివారి సేవలో పాల్గొన్నారు. ముందుగా ఆలయానికి చేరుకున్న మంత్రి కొల్లు రవీంద్రకి ఆలయ అధికారులు పూర్ణ కుంభంతో స్వాగతం పలికి దర్శన ఏర్పాట్లు చేశారు. స్వామివారి దర్శనానంతరం ఆలయ వేద మండపంలో అర్చకులు వేద మంత్రాలతో కుటుంబ సభ్యులను ఆశీర్వదించగా ఆలయ చైర్మన్ స్వామివారి చిత్రపటాన్ని అందించి తీర్థ ప్రసాదాలు అందించారు.